การบวชนี่มันเป็นของเฮ็ดได้ยากอีหลีเด้ สำหรับคนที่บ่ทันบวชเด้อ การบวชนี่เป็นของที่ทำได้ยากที่สุดเนาะ แม่นบ่ล่ะ สำหรับผู้ที่บวชอยู่แล้ว โอ้ย มันสิไปยากหยังเนาะ ซั่น บ่แม่นเว้าเล่นๆ เว้าหัวๆ เว้าเอามาเอา เว้าเอาชนะกันเด้ ก็เขาบวชอยู่แล้วก็บ่ยากแล้วเขาบวช แต่พวกบ่ทันได้บวชจะเว้าได้ว่า อุ้ย ไผก็บวชได้ดอก มันสิยากหยังเนาะ มึงคือบ่บวช อยากได้พระแบบใดก็มาบวชเอาเอง มาเฮ็ดเอาเอง ก็เฮาอยากได้แบบที่เฮาเป็นอยู่เดี๋ยวนี้แหละ เฮาก็เลยมาบวชเนาะ โอ้ย บ่ได้ดังใจเด้ กูสูนเด้ กูบวชเอาเองกันหน้าเนี่ย ก็บวชเอาเองนี่เด้ซั่น แล้วก็เฮ็ดเอาเองนี่เด้ เฮ็ดอยู่นี่เด้ นั่นแล้ว ฟังให้ดีๆ เด้ สำหรับผู้อยากบวช ที่ถามนั่นถามนี่ ผมอยากบวช ก็มาโลดแล้วเนาะ เห็นบ่ซั่น มาโลด บ่มีเงินจักบาทก็ซ่างที่มานี่นี่ มันมี มันบ่อึดดอก คนสิพร้อมสิเป็นเจ้าภาพบวชให้เฮานั่นน่ะ ย้านแต่ว่าผู้บ่บวชเท่านั้นแหละ แม่นบ่ล่ะ มา แล้วก็มาท่องเอาคำขานนาค คำขอบวชอุปสมบทแบบธรรมยุต เอสาหัง มาแล้วก็มาเบิ่งนิสัยกันก่อนตั๊วเนาะ เข้าหมู่ได้บ่ ขัดขวางหมู่บ่ ขี้คร้านบ่ หลายอันหลายอย่างในนี่แหละ บ่แม่นว่ามาฮอดปึ๊บเขาสิพาบวชเลยเด้ ก็ต้องเบิ่งนิสัยกันไปซะก่อนน่ะเนาะ นั่นแหละ มานี่ก็มาท่องเอาคำขาน คำขออุปสมบทได้แล้ว อยู่เบิ่งไปเรื่อยก็บ่แม่นว่าจากแบบโลกๆ แบบแบกมาบวชเอาเดี๋ยวนี้ เดี๋ยวนี้เขา แต่คำขอบวชจักว่าจั่งใด บ่จักจักคำเลยนั่น แต่สิให้เขาบวชเอาแล้วก็สิศักดิ์สิทธิ์หรือวิเศษไปเลย มันบ่แม่นเด้ มาแล้ว บ๊อบบี้อยู่ 2 ปีอยู่เด้ บ๊อบบี้ก็เลยเนาะ แล้วคนก็เป็น 2-3 เดือนพุ้นเด้ แล้วแต่จังหวะ บางคนก็ได้จังหวะ เขากำลังสิไปบวช แล่นมาเลย แต่ว่าพอดีกัน เขาคันท่องมาไว้แล้วติเนาะ ก็ได้บวชเลยตั๊ว นั่นแหละ อย่าพยายามยกตนเป็นคนสำคัญว่าให้หลวงพ่อสิเอาอกเอาใจให้เจ้ามาบวชเด้ เข้าใจบ่ล่ะ หลายคน บ่สนใจกูเลยซั่น มึงวิเศษส่ำใดเดี๋ยวนี้ แม่นบ่ซั่น ก็ยังว่าเขามาถิ่มความเห็นแก่ตัว ทิ้งความเห็นแก่ตัว ทิ้งความเอาแต่ใจ ทิ้งมานะทิฏฐิต่างๆ บ่แม่นว่ามาเป็นคนสำคัญ มาฝึกหัดดัดตนเอง สละความคิดเห็นส่วนตัวออกตั๊ว มาอยู่กับหมู่กับพวก เบิ่งมันเป็นจั่งใด ว่าพวกที่เขาบวชเข้ามานี่นี่ เขาทำตามพระวินัยเด้ เขาบ่ได้ไปตั้งกฎหยังดอก มันบ่สิเอาหยังไปตั้ง เพราะว่าพระพุทธเจ้าตั้งไว้แล้ว มานี่ก็มาทำตามพระวินัย เห็นบ่ล่ะ บวชเข้ามาแล้วว่าเจ้าของบรรลุอรหันต์ก็มี บักแก้วกิมจุงบ่เห็นบ่ บอกว่าอย่าใส่ผ้าสำรอง หรือผ้าบริวาร ผ้าแดงอ่ะ ออกไปบิณฑบาต ขอจักเจ็ดมื้อก่อน นั่น รุ่นพี่เขาสอนเขาตักเตือนแล้วก็บ่เฮ็ดนำ บอกว่ามื้อนี้มื้อโกนเด้อ มาซักผ้าย้อมผ้าโกนหัว อีกจักมื้อก่อนดอก มันว่า สามมื้อบ่ บ่เฮ็ดดอก มันว่า นั่นแหล้ว จั่งซั้นแหล้ว โอ้ย อยู่นำหมู่บ่ได้ เข้าหมู่บ่ได้ ไปเอามันสึกไปสู บ่ลงปาฏิโมกข์นำเขา บ่ลงอุโบสถนำเขา บ่โกนหัวพร้อม บาดสิเว้าขึ้น เบ้ย พุ้น พระอินทร์พระพรหมมาหา สุยสมองเป็นบ้าแล้วเนาะวะ เพราะว่าเว้าแต่กับพระอินทร์พระพรหม จั่งซั้นแหล้ว เฮาก็ให้สึกเด้ล่ะ เฮามีพระวินัยเป็นผู้เดินตามอยู่แล้ว เฮาก็เดินตามพระวินัย ศาสดานั่นแหละจะเป็นแทน ไอ้พระวินัย พระธรรมและวินัยแหละเป็นศาสดาแทนเราตถาคต เฮาก็เฮ็ดตามนั้นตั๊วเนาะ เจ้าของบ่ทันฮู้จักหยัง บัดนี้เอาให้มึงอันแสดงคำอาบัติดูจั่งซี้ บ่ได้ เห็นบ่ล่ะ มันมีคำแสดงอาบัติ มันมีการปฏิสังขาโยโร พิจารณาอาหาร พิจารณาผ้า พิจารณาที่อยู่อาศัย พิจารณายา มันแม่นแค่นั้นเด้ คิดอยากแต่งโตไปจั่งใดก็สิแต่งไป ก็บ่แม่นดอกเนาะ การบวชนี่ยากสำหรับผู้บ่ทันบวชเนาะ แต่ว่าง่ายสำหรับคนผู้ที่บวชแล้ว